John chapter 21. Μετὰ ταῦτα ἐφανέρωσεν ἑαυτὸν πάλιν Ἰησοῦς τοῖς μαθηταῖς ἐπὶ τῆς θαλάσσης τῆς Τιβηριάδος. Ἐφανέρωσεν δὲ οὕτως. Ἦσαν ἁμοῦ Σίμων Πέτρος καὶ Θωμᾶς ὁ λεγόμενος Δίδυμος, καὶ Ναθαναὴλ ὁ ἀπὸ Κανᾶ τῆς Γαλιλαίας, καὶ οἱ τοῦ Ζεβεδαίου, καὶ ἄλλοι ἐκ τῶν μαθητῶν αὐτοῦ, δύο. Λέγει αὐτοῖς Σίμων Πέτρος· Οὖ πάγω ἁλιεύειν. Λέγουσιν αὐτῷ· Ἐρχάμεθα καὶ ἡμεῖς σὺν σοι. Ἐξῆλθαν καὶ ἠνέβησαν εἰς τὰ πλοῖον, καὶ ἐν ἐκείνῃ τῇ νυκτὶ ἐπίασαν οὐδíν. Πρωΐας δὲ ἤδη γινάμενης, ἔστη Ἰησοῦς εἰς τὴν ἀγγειλάν. Οὐ μέντοι ἔδησαν οἱ μαθηταὶ ὅτι Ἰησοῦς ἐστιν. Λέγει οὖν αὐτοῖς Ἰησοῦς· Παιδία, μή τι προσφάγιον ἔχετε; Ἀπεκρίθησαν αὐτῷ· Οὔ. ἍΙδε εἶπεν αὐτοῖς· Βάλετε εἰς τὰ δεξία μέρη τοῦ πλοίου τὰ δίκτυον, καὶ ὑρήσετε. Ἔβαλαν οὖν, καὶ οὐκέτι ܥܠτὰ ἑλκύσα ἴσκουον ἀπὸ τοῦ πλήθους τῶν ἰχθύων. Λέγει οὖν ὁ μαθητὴς ἐκεῖνος ὃν ἠγάπα ὁ Ἰησοῦς τῷ Πέτρῳ· Ὁ Κύριος ἐστιν. Σίμων οὖν Πέτρος, ἀκούσας ὅτι ὁ Κύριος ἐστιν, τὴν ἐπενδοῦθεν διαζώσατα, ἦν γὰρ γυμνός, καὶ ἔβαλεν ἑαυτὸν εἰς τὴν θάλασσαν. Οἱ δὲ ἄλλοι μαθηταὶ τῷ πλοιαρίῳ ἦλθαν, οὐ γὰρ ἦσαν μακρὰν ἀπὸ τῆς γῆς, ἀλλὰ ὡς ἀπὸ πήκων 200, συράντες τὰ δίκτυον τῶν ἰχθύων. Ὡς οὖν ἀνέβησαν εἰς τὴν γῆν, βλέπουσιν ἀνθρακίαν κείμενην καὶ ἀψάριον ἐπικείμενον καὶ ἄρτον. Λέγει αὐτοῖς ὁ Ἰησοῦς· Ἐλέγχετε ἀπὸ τῶν ἀψαρίων ὧν ἐπιάσατε νῦν. Ἀνέβη οὖν Σίμων Πέτρος καὶ ἕλκυσεν τὰ δίκτυον εἰς τὴν γῆν μεστὰν ἰχθύων μεγάλην, 153. Καὶ τασύτων ἀντὸν οὐκ ἐσκίσθη τὰ δίκτυον. Λέγει αὐτοῖς ὁ Ἰησοῦς· Δείτε, ἀριστήσατε. Οὐδεὶς ἑτάμᾳ τῶν μαθητῶν ἐξετάσαι αὐτόν· σοῦ τις ἦ, εἰδάτες ὅτι ὁ Κύριος ἐστιν. Ἔρχεται Ἰησοῦς καὶ λαμβάνει τὸν ἄρτον καὶ δίδωσιν αὐτοῖς, καὶ τὸ ἀψάριον ὁμοίως. Τοῦτα ἤδη τρίτον ἐφανερώθη Ἰησοῦς τοῖς μαθηταῖς, ἐγερθεὶς ἐκ νεκρῶν. Ὅτε οὖν ἐρίστησαν, λέγει τῷ Σίμωνι Πέτρῳ ὁ Ἰησοῦς· Σίμων Ἰωάννου, ἀγαπᾷς μοι πλέον τούτων; Λέγει αὐτῷ· Ναὶ, Κύριε, σοῦ οἶδες ὅτι φιλῶ σε. Λέγει αὐτῷ· Πάσχε τὰ ἀρνία μου. Λέγει αὐτῷ πάλιν δούτερον· Σίμων Ἰωάννου, ἀγαπᾷς μοι; Λέγει αὐτῷ· Ναὶ, Κύριε, σοῦ οἶδες ὅτι φιλῶ σε. Λέγει αὐτῷ· Ποιμαίνε τὰ προβάτια μου. Λέγει αὐτῷ τὸ τρίτον· Σίμων Ἰωάννου, φιλεῖς μοι; Ἐλυπέθη ὁ Πέτρος ὅτι εἶπεν αὐτῷ τὸ τρίτον· Φιλεῖς μοι; Καὶ εἶπεν αὐτῷ· Κύριε, πάντα σοῦ οἶδας, σοῦ γινώσκεις ὅτι φιλῶ σε. Λέγει αὐτῷ Ἰησοῦς· Πάσχε τὰ προβάτια μου. Ἀμὴν ἀμὴν λέγω σοι, ὅτι εἷς νεώτερος, ἐζώνουες σεαυτόν, καὶ περιαπάτεις ὅπου ἤθελες· ὅταν δὲ γεράσῃς, ἐκτείνεις τὰς χεῖράς σου, καὶ ἄλλος ζώσει σε, καὶ οἶ σε ὅπου οὐ θέλεις. Τοῦτα δὲ εἶπεν σημαίνων ποίῳ θανάτῳ δοξάσει τὸν Θεόν. Καὶ τοῦτα εἶπον, λέγει αὐτῷ· Ἀκολούθ᾽ ἐμοι. Ἐπιστραφεὶς ὁ Πέτρος βλέπει τὸν μαθητὴν ὃν ἠγάπα ὁ Ἰησοῦς ἀκολουθοῦντα, ὃς καὶ ἀνέπεσεν ἐν τῷ δείπνῳ ἐπὶ τὸ στῆθος αὐτοῦ, καὶ εἶπεν· Κύριε, τίς ἐστιν ὃ παραδιδοῦ σε; Τοῦτον οὖν ἰδὼν ὁ Πέτρος λέγει τῷ Ἰησοῦ· Κύριε, οὗτος δέ τι; Λέγει αὐτῷ ὁ Ἰησοῦς· Ἐὰν αὐτὸν θέλω μένειν ἕως ἔρχωμαι, τί πρὰ σέ; Σοῦ μοι ἀκολούθε. Ἐξῆλθεν οὖν οὖτος ὁ λάγας εἰς τοὺς ἀδελφούς, ὅτι ὁ μαθητὴς ἐκεῖνος οὐκ ἀπαθνήσκει. Οὐκ εἶπεν δὲ αὐτῷ ὁ Ἰησοῦς ὅτι οὐκ ἀπαθνήσκει, ἀλλ᾽ ἐὰν αὐτὸν θέλω μένειν ἕως ἔρχωμαι, τί πρὰ σέ; Οὗτός ἐστιν ὁ μαθητὴς ὁ μαρτυρῶν περὶ τούτων, καὶ ὁ γράψας ταῦτα, καὶ οἴδαμεν ὅτι ἀληθὴς αὐτοῦ ἡ μαρτυρία ἐστίν. Ἔστιν δὲ καὶ ἄλλα πολλὰ ἃ ἐποίησεν ὁ Ἰησοῦς, ὅτινα ἐὰν γράφηται καθ᾽ ἑν, οὐδ᾽ αὐτὸν εἶμαι τὸν χάσμαν κορέσειν τὰ γραφάμενα βιβλία.